บ่ว่าดีมี เพิ่นจั่งว่าพี่น้อง ลุงป้าจั่งว่าหลาน อันนี้นะใช้ได้ตลอดเด้อจ้า ในโลกนี้บ่ต้องหวังพึ่งพาไผเด้อจ้า ตนเป็นที่พึ่งแห่งตน มาเข้าสู่บรรยากาศอยู่สวนคือเก่าเด้อจ้าพี่น้อง สวัสดียามเช้า มื้อนี้ก็เมนูแกงหน่อไม้คือเก่า เพราะว่ากินแกงหน่อไม้นี่บ่เคยเบื่อ มื้อนี้สิพามาเอาหน่อไม้กิมซุง ปลูกไว้โดนแล้วพี่น้อง ก็เลยขึ้นโคน สิสับเอาตานี่ล่ะจ้าไปแกง ขนาดตาก็ยังหน่อบักใหญ่พี่น้อง หน่อขาวๆแบบนี้แกงแซ่บจ้า ยามหน่อไม้แบบนี้ก็ต้องเฮ็ดเมนูหน่อไม้เนาะพี่น้อง อีสับเอาบ่หลายดอกจ้า เอาประมาณสี่หน่อ แกงหลายก็บ่แซ่บพี่น้อง แกงพอดีกินเนาะจ้า ได้หน่อไม้เรียบร้อย ขาดบ่ได้ก็คือยานาง อยู่สวนก็มียานางป่าพี่น้องที่เกิดเอง ยานางป่าแบบนี้เขียวเด้อพี่น้อง ย่องก็ง่ายเนาะจ้า เอฟซีของยายไอเพิ่นว่าคือได้ที่งามแท้ยาย แต่ก่อนก็ฮกเด้อจ้าพี่น้อง เพราะว่าเป็นป่าเนาะจ้า แต่พอมีเงินมีคำแหน่ก็พากันมาบุกเบิกพี่น้อง บุกเบิกนี่ก็หลายเทื่อเติบจ้ากว่าสิแปน พอแปนแล้วก็เบิ่งโล่งตาเนาะจ้า แล้วยายไอก็ลงเชื้อเฮ็ดนำ เพราะว่าเฮาอยู่ประจำอยู่สวนจ้าพี่น้อง แล้วพ่อใหญ่ลาวก็อยู่สวนประจำเนาะจ้า ก็เลยหาแนวปลูกพอได้เบิ่งพอได้แยง ได้หน่อไม้เสร็จสรรพเรียบร้อยเนาะจ้า ทีนี้ก็สิมาต้มเลยพี่น้อง เพราะว่าลูกบอกว่าเอาหน่อไม้มาแกงแหน่เด้อแม่ ลูกสาวก็มักเฮ็ดอาหารคือกันจ้า ก็เลยสิต้มจากสวนเมือเลยจ้า เพราะว่าฟืนหลายสะดวกสบาย หน่อไม้กิมซุงนี่พี่น้อง คล้ายๆกับหน่อไม้ไผบ้านเนาะจ้า รสชาติก็คล้ายๆกันจ้าพี่น้อง หน่อขาวๆแบบนี้ต้มจืดง่าย ฟืนอยู่สวนนี่สบายเด้อพี่น้อง เพราะว่ามีไม้ยาง เวลาอยากได้ฟืนก็เข้าไปสวนเลยเนาะจ้า ส่วนพ่อใหญ่ลาวก็ไปหาเกือหมูให้ลุงพี่น้อง ทั้งเอางัวไปล่าม ตื่นเช้ามาก็หน้าที่ไผหน้าที่มันเนาะจ้า เพื่อปอกหน่อไม้แล้วข้าวก็พอส่ายพี่น้อง อันนี้ก็คือนึ่งข้าวหลายแหน่เด้อจ้า เพราะว่าเพื่อเจ้าชาบูกับดอลลาร์นำจ้า ยายก็นึ่งข้าวเมือจากสวนเลยจ้า เที่ยวไปเที่ยวมาอยู่สวนแบบนี้ล่ะพี่น้อง ทีนี้ก็เตรียมต้มหน่อไม้ สับเอาแบบนี้เด้อจ้า แล้วแต่ไผมักเส้นแบบใดเนาะจ้า อ่อนดีดีพี่น้อง เพราะว่าเป็นหน่อไม้ขาว เพื่อต้มหน่อไม้จืดเนาะจ้า พ่อใหญ่ลาวก็สิแล้วเวียก ขาวอ้วยซ้วยพี่น้อง ไปต้มกันจ้า ฟืนดีแบบนี้ เฮ็ดหยังก็สะดวกสบายเนาะพี่น้อง อยู่กับหม่อง อยู่กับบ่อนแบบนี้จ้า ฟืนบ่อึด ต้มหน่อไม้ขาวบ่โดนดอกจ้าพี่น้อง ก็จืด พ่อใหญ่ลาวก็มาจากเกือหมูให้ลุงพอดีเนาะจ้า ขอบบุญขอบคุณที่เข้ามารับชมให้กำลังใจเด้อพี่น้อง คลิปหน้าพ้อกันใหม่เด้อจ้า